여러분 반갑습니다. 안녕하세요. 네, 반갑습니다. 자, 캠핑 고고입니다. 안녕하십니까. 자, 오늘 퇴근하고 퇴근박 지금 가고 있는데 비가 옵니다. 비가 많이 장대비는 아닌데 밖에 있으면 옷을 젖을 수 있는 비입니다. 이거는 옷이 젖습니다. 밖에 있으면. 자, 그래서 또 비 올 때 또 산행이 이게 또 할만합니다. 이거 비 올 때 비 쫙 맞으면서 비옷에 그 비가 떨어지는 소리 그 쫙 들으면서 이제 산을 타는 맛도 괜찮습니다. 그래서 오늘 저 비옷 준비를 했고요. 아래 위로 투피스 비옷을 준비를 했습니다. 자, 지금 잔뜩 먹구름이 지금 잔뜩 지금 껴 있습니다. 잔뜩 껴 있고. 자, 여러분 또 입구에서 여러분 준비하고 또 그렇게 또 기상이 어떻게 될지 모르겠는데 일단 무조건 고입니다. 고합니다 오늘. 자, 비가 아무리 와도 자, 산에 오늘 나만의 아지트에 또 고 하겠습니다. 자, 잠시 후에 뵙겠습니다. 자, 여러분, 자, 지금 비가 저 입구에 왔는데 비가 지금 많이 내리고 있습니다. 오늘 저 비옷 자, 아래 위로 자, 비옷 저렇게 한 벌, 자, 투피스로 한 벌 입었습니다. 자, 비옷 입었고 이제 좀 비가 내려도 특별하게 문제가 없을 것 같습니다. 여러분, 자, 이제 비 좀 맞으면서 비 소리가 그 우비에 떨어지는 비 소리가 참 좋습니다. 듣기 괜찮고. 자, 얼굴에도 좀 살짝 비가 떨어지는데 비를 조금 맞으면서 자, 오늘 저 배낭은 자, 하이퍼라이트 마운틴 기어 자, 윈드라이더 2400. 자, 요거는 완전 방수입니다. 그래서 방수 카바가 없이 그냥 비 올 때도 자, 이렇게 그냥 바로 그냥 가시면 됩니다. 완전 방수기 때문에 레인카바가 필요 없는 배낭입니다. 자, 오늘 저 배낭 패킹은 9.5kg 오늘 패킹했습니다. 자, 조금 더 점점 가벼워지고 있습니다. 자, 오늘 9.5kg 패킹했고요. 자, 오늘도 안전하게 자, 박지까지 그렇게 산행해 보도록 하겠습니다. 같이 가시죠. 좋습니다, 여러분. 비 맞고 저 등산하는 요 기분, 여기 또 새롭죠, 맛이. 좋습니다. 저 비가 올 때는요, 산에 가면 또 뭔지 모르지만 그 하여튼 향이 좀 좋습니다. 비 올 때는 산에 가면. 혹시 그런 거 못 느꼈습니까? 오늘 딱 산에 올라오는데 야, 향이 엄청 진하게 이렇게 소량하고 이런 게 좀 많이 나는 것 같아요. 자, 비 계속 맞고 천천히 올라가겠습니다. 어차피 비도 오고 하니까 어차피 올라가서 또 비 맞고 텐트 치야 되고 천천히 그냥 즐기면서 올라가도록 하겠습니다. 자, 계속 올라가겠습니다. 여러분 이 마른 땅보다 이 지른 땅 가는 게 확실히 좀 뭐라 해야 되나 더 힘들다고 좀 느껴집니다. 좀 미끄럽기도 하고 지금 현재 바닥이 지금 바닥이 지금 이렇게 물이 점점 이렇게 고이고 이래 가지고 확실히 좀 미끄럽고 좀 신경이 더 쓰이네요. 확실히 비 올 때는.
요때 이제, 등산화도 이제 한몫을 하겠죠. 창이 얼마나 접지력과 미끌림이 잘 되는 창이냐. 또 그에 따라서 등산화도 이래 비가 우천시 이럴 때는 한몫합니다. 그리고 그 필히 등산화는 고아텍스가 들어가야 됩니다. 그래야 방수가 돼가지고 발이 젖질 않습니다. 그래서 고아텍스 등산화는 필수인 것 같습니다. 비가 언제 어떻게 올지도 모르고 또 비 올 때 이렇게 산행을 하게 될 수도 있으니까 고아텍스 등산화 그리고 창도 검증된 그런 밑창이 접지력이 좋고 미끌림이 적는 논슬립 잘 되는 논슬립 그 창이 창으로 된 등산화 그런 게 지금 이런 날씨 비 오는 날씨에는 유리하다. 야 지금 안개가 이제 이제 끼기 시작합니다. 전방이 지금 잘 안 보입니다. 저 앞에 지금 잘 안 보이네요. 야. 자 여러분 올라가 보겠습니다. 자 여러분 비가 지금 살짝 멎어 가지고 와 비 오지 보니까 너무 덥어 가지고 지금 살짝 비가 좀 소강 상태입니다. 이제 야 근데 진짜 오늘 진도가 안 나가네요. 이 보이시죠 이 지금 안개 한번 보십시오. 안개 아주 갈 길이 9마일이나 되는데 지금 와 큰일 났네. 그 전설의 고향 보면은 그 앞에 그 새벽에 부여히 그 안개 낀 거 있다 아닙니까? 약간 그런 느낌. 또 비가 싹 오네요. 야, 재밌긴 재밌습니다. 오, 자욱합니다, 자욱해. 야, 벚꽃입니다. 벚꽃 예쁩니다. 비에 맞은 벚꽃이 오, 참 좋다. 자, 여러분 계속 한번 올라가 보도록 하겠습니다. 야, 저 위에 가면 아마 아예 안 보이겠는데, 텐트 칠라면은 안개 때문에 안 보이는 거 아닙니까? 완전히 막 다 덮어가지고 부여 이런 거 아이가? 지금 뭐 하늘도 그렇고 뭐 완전히 뭐 부여. 모자 써야 되겠습니다. 자, 올라가 보겠습니다. 자, 여러분, 자 이제 마지막 고개. 자, 요거 넘으면 이제 박지에 다 왔습니다. 오늘 비 오는 날 산행 너무 힘듭니다. 길도 미끄럽고 몸도 비옷을 입어서 그런지 땀이 엄청나고 찝찝하게 막 한 몇 배는 좀 힘든 것 같습니다. 지금 앞에 지금 안개 때문에 거의 앞이 잘 안 보입니다. 곧 비가 또 한번 쏟아질 것 같은데 지금 약간 보슬보슬 내리는 그런 비가 지금 내리고 있습니다. 지금 산 밑이 안 보입니다. 와. 자, 이제 마지막 꼭입니다. 지금 너무 운해가 운해가 차가 올라옵니다. 지금 보슬비에 계속 내립니다.
자, 여러분 계속 올라가 보겠습니다. 오, 무섭습니다. 무서워. 밑에 아예 안 보입니다 지금. 장가이네. 이게 멋있네. 자, 이제 박지로 이동하겠습니다 여러분. 자, 여러분, 비가 오는 와중에 자, 이렇게 자, 텐트를 다 쳤습니다. 지금 바닥이 다 젖어 있습니다. 자, 여러분, 뭐 텐트 치는 모습은 못 보여드리고요. 지금 밑에 한번 보겠습니다. 아무것도 안 보입니다 지금, 운해 때문에. 자, 여러분, 빨리 들어가서 자, 이제 옷 좀 갈아입고 준비하고 다시 영상 이어나가도록 하겠습니다. 자, 여러분, 자, 반갑습니다. 와, 올라올 때 비 너무 많이 맞고, 또 비옷 때문에 바람이 안 통하고 이러니까 땀도 너무 많이 흘렸습니다. 그래가지고 지금 와, 옷이 전부 다 젖었습니다. 다 젖었어요. 그래서 뭐 굉장히 지금 막 꿉꿉하게 막 좀 그런 상태입니다. 그러고 지금 계속 비가 내리고 있는데요. 야, 지금 비하고 지금 바람까지 지금 또 굉장히 지금 불고 있습니다. 텐트가 막 들썩 합니다 지금. 뭐 그래도 뭐 오늘 밤 뭐 무사히 뭐 잘 버텨야 되지 않겠습니까? 자, 여기 조금 하겠습니다. 이거, 자, 멸치맛, 자, 살국수. 자, 요거 오늘, 어이구야, 멸치맛 살국수. 지금 이제 지금 봄이 이제 오는 시기죠. 지금 이 시기가 지금 뭐 영정철이라고 이야기 하는데, 이 시기에는 날씨가 굉장히 변덕스럽습니다. 또 날씨도 그렇게 안 좋고, 지금 이때가 지금 굉장히 날씨가 안 좋습니다. 비도 오고 바람 불고, 그 다음에 뭐 딱 그런 지금 적입니다. 명등철. 이때는 진짜 뭐 저는 뭐 주말에 뭐 항상 산에 와야 되기 때문에 비가 오나 눈이 오나 그냥 막 무작정 올라왔습니다. 올라왔는데 제가 오늘 조금 실수한 게 있다면 여불에 옷을 갖다가 비 올 때는 좀 많이 좀 챙겨 가야 된다. 뭐 그거를 조금 제가 오늘 좀 실수를 한 것 같습니다. 와, 옷을 지금 다 젖고 나니까 지금 굉장히 찝찝하고 그렇네요. 일단 저 살국수에 일단 물을 붓습니다. 물을 붓고 자, 이제 살국수 될 때까지 조금 한번 기다려 보도록 하겠습니다. 그래, 오늘 뭐 옷을 준비를 많이 못한 게 조금 그거네. 바람이 너무 많이 부네. 오늘 밤에 또 이 텐트하고 같이 또 낙하산 타는 거 아닌가 모르겠네요. 또 바람은 이래 안 분냈는데 비만 오늘 좀 온다 했는데, 그래서 뭐 비야 뭐 오는 거야 뭐 텐트도 한번 또
텐트 세척도 좀 할 겸 이겸저겸해서 제가 오늘 올라왔거든요. 텐트 와 먼지하고 이런 게 또 너무 또 많이 묻어 있고 이래가지고 텐트 또 한번 싹 한번 세탁도 좀 할 겸해서 그래 텐트 한번 치자 해고 올라왔는데 와 바람이 또 이거 엄청나게 붑니다 지금. 뭐 일단 뭐 먹을 거 좀 다 챙겨 먹고 침낭 안에 폭 들어가 가지고 뭐 바람이 불든 뭐 어찌 됐든 간에 막 그냥 막 자는 게 습니다 이럴 때는. 아이고 찝찝해서 그래갖고 지금 안에 지금 그 뭐야 핫팩 2개 터트려 놓고 그 다음에 양말이 젖었는데 요 침낭 발 밑에다가 양말 젖은 걸 넣고 거기다가 핫팩을 넣고 자면 아침 되면은 이제 양말을 좀 신을 수 있는 정도가 좀 됩니다. 그래 가지고 일단은 밑에다 핫팩 2개 터졌고 그리고 핫팩이 제가 요거 지금 하나 더 있거든요. 핫팩이 하나 더 있는데 요거는 제가 요 가슴에 하나 품고 자야 되겠습니다. 지금 안에 지금 가슴도 하나 좀 품고 와, 또 바람이 지금 좀 장난이 아니네. 어쨌든 뭐 오늘 뭐 저 산행은 비를 맞으면서 이제 그 뭐야 우비를 그냥 일반 그 안전용품집에 파는 우비 그 투피스짜리 우비 그거는 안 됩니다. 그거는 오늘 제가 써보니까 그거는 산행하고는 안 맞습니다. 제가 안 맞고 원피스로 된 그 우비 있지 않습니까? 그냥 막 길쭉한 거 복이 있어야 됩니다. 왜냐하면 이 우비가 땀이 차면 밖으로 이게 완전히 배출이 아예 되지 않기 때문에 그냥 안에 그냥 막 온막 옷이 다 젖습니다. 그냥 땀으로 범벅이 되어버립니다. 그래서 조금 바지하고 이래 돼가 있는 거는 좀 오늘 비 올 때 오늘 내가 요 앞에는 계속 그 원피스 타입으로 해가지고 발까지 요 무릎 밑에까지 내려오는 그거를 입었습니다. 오늘 제가 한번 뭐 테스트 할 겸해서 한번 입어봤는데 뭐 짧은 거리 이렇게 간단하게 뭐 텐트 칠 때 뭐 요럴 때 입는 거는 괜찮겠지만은 뭐 산행하기로는 조금 비 올 때는 좀 맞지 않다. 차라리 고아텍스 자켓 입고 밑에도 혹시 고아텍스 그 바지 같은 거 있으면은 뭐 그렇게 좀 준비를 하시는 게 거기 이제 비 올 때 맞지 않겠나. 와 이거 와 이러노. 아따 참나. 겁나네 겁나. 와 또 이러면 또 겁납니다. 겁나 또 시실. 내가 좋아서 왔는데 뭐 겁내면 안 되겠죠. 오늘 아까 전에 텐트 다 치고 옷 갈아입고 그래가지고 와 딱 막 피곤하고 막 아무 생각이 없고 밥 먹고 싶은 생각도 없고 그래가지고
그냥 군것질 조금 하다가 그렇게 지금 이제 국수 요거 좀 먹고, 자 여러분 멸치맛 살국수 요거 일단 국물 한번 먹어보겠습니다. 야 좋다. 야 이제 조금 이제 국물이 좀 더 가니까 이제 이제 좀 잘 끓었네. 여러분 국수 좀 드십시오. 잘 먹겠습니다. 뜨겁다. 제가 지금 이 비닐을 쓸 그건 아닌데, 이제 머리가 다 젖어가지고, 수건으로 이제 닦아도 한계가 있습니다. 이럴 때 팁을 하나 가르쳐 드리겠습니다. 이 젖은 머리 상태에서 비닐을 쓰고 있으면 머리가 엄청 빨리 마릅니다. 여러분, 이 팁입니다. 이거 진짜. 머리가 젖은 상태에서 비닐을 쓰면 안에서 열기가 안 빠지고 계속 돌면서 머리를 계속 말려줍니다. 팁입니다, 이거. 그래서 제가 쓰고 있습니다. 머리 축축한 상태로 있는 것보다 낫거든요. 우리와 그 여성분들 그 머리 감으면 수건을 이래 좀 딱 좀 덮어주지 않습니까? 그러면 좀 머리가 좀 빨리 조금 좀 빨리 마른다 이야기는 하긴 하더라고요. 뭐 그런 역할이 아닐까 이게. 저는 그럴 때 위해서 이거 비닐을 항상 저는 가지고 다닙니다. 그냥 한 개는 항상. 와 이거야. 와, 바람 안 부댔는데 왜 바람이 이렇게 강풍이 또 부노? 아니 뭐 바람을 따라댕기나 내를. 오늘 비만 온다고 했는데 바람은 그렇게 안 보냈는데. 와, 겁나네 겁나. 여러분 이 한번 보십시오. 엄청 흔들립니다 지금. 바람이 엄청 분다는 거죠 지금.
바람이 엄청 불고 있습니다. 여러분, 살국수 대박 맛있습니다. 이거 잘 먹었습니다. 여러분, 딱 맛있다. 여러분, 오늘 뭐 비도 오고 바람도 불고 이래가지고 밖에 나가봐야 뭐 아무것도 안 보일 건데, 어쨌든 뭐 조금 쉬었다가 어차피 제가 뭐 또 밖에는 또 상황도 봐야 되고 또 텐트 상황도 좀 봐야 되고 바람이 많이 부니까 뭐 스트링도 뭐 한번 뭐 좀 더 땡기 줘야 될 끼고 가이라인도 엄청 많이 바람 분다. 지금 바람 소리 혹시 들리십니까? 보다닥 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 하네요. 완전 진짜 힐레베르는 참 이 안락이 참 주인 잘못 만나갖고 진짜 고생 엄청나게 합니다. 이 텐트 지금 진짜 이 텐트 진짜 고생 많이 합니다. 내 만나갖고 주인 잘못 만나갖고 바람 불 때 뭐 방풍 불 때 이럴 때 뭐 완전히 뭐. 자, 여러분 조금 쉬었다가 밖에 상황 제가 나갈 때 그래 밖에 또 한번 뭐 어떤 상황인지 뭐 그것도 밖에 한번 보여드리도록 하겠습니다. 잠시 후에 뵙겠습니다. 여러분, 지금 바람이 너무 많이 불어가지고 지금 어떻게 해야 될지는 모르겠습니다. 오늘 밤을 내일 아침까지 무사히 잘 버틸랑은 뭐 좀 전에 나와서 스트링 가이드라인 있는 대로 전부 다 지금 다 땡겨난 상태거든요. 그래 비 엄청 갖고 지금 들어와가지고 누워 있습니다 지금. 근데 지금 가이드라인을 총 6군데 있는 대로 지금 다 땡겼는데도 불구하고 텐트가 완전히 날아가려고 지금 합니다. 자, 일단 여러분, 오늘은 조금 전에 나가니까 안개가 꽉 낑겨가지고 아무것도 안 보입니다. 아무것도 안 보이고 일단은 자고 여러분 내일 뵙도록 하겠습니다. 내일 어쨌든 아침에 아무 일 없이 오늘 밤을 잘 또 지금 비바람이 빨리 좀 멈췄으면 좋겠습니다. 조금 불안이 옵니다. 어쨌든 오늘 밤 무사히 잘 보내고 내일 아침에 건강하게 또 건강한 모습으로 그렇게 또 인사드리도록 하겠습니다. 여러분 좋은 밤 되십시오. 저도 피곤해서 이제 자야 될 것 같습니다. 내일 뵙겠습니다.
여러분 안녕하십니까. 어제 밤새 와 바람이 엄청 불어가지고 텐트 날아갈까봐, 텐트가 부서질까봐 와 거의 잠을 못 잤습니다. 어제는 거의 잠을 잘 못 잤습니다. 지금은 이제 바람이, 아침에 바람이 멎었습니다. 와 진짜 천만다행입니다. 천만다행. 비도 지금 안 옵니다. 지금 6시입니다. 6시. 비도 안 오고 바람도 안 불고 와 천만다행입니다. 원래는 기상예보 오늘 아침까지 비가 온댔는데 와 천만다행. 여러분 빨리 정리해서 하산하겠습니다. 안전하게. 분명히 또 내려갈 때도 아마 땅이 많이 미끄러울 거예요. 비 오고 난 뒤에는 땅이 많이 미끄럽습니다. 그러니까 그거 감안해서 아마 마른 땅보다는 많이 좀 힘들 거라고 생각됩니다. 천천히 그렇게 안전하게 하산하겠습니다. 정리 좀 하고 또 영상 이어가겠습니다. 자 여러분 반갑습니다. 아따 어저께 완전 뭐 전쟁 치른 기분입니다. 전쟁 치른 기분이야. 이제 아침에 이제 비도 안 오고 바람도 좀 이제 소강 상태인데, 자 지금 해무가 얼마나 깼는지 한번 보여드리겠습니다. 지금 안개가 지금 완전 꽉 껴갖고 한치 앞이 안 보입니다. 지금 산 밑에 지금 어떻게 되어 있는지 모르겠는데 일단 보여드려 볼게요. 여러분 지금 이렇습니다. 안개가 지금 꽉 끼어 있습니다. 자 어저께 저 박지입니다. 텐트 좀 틀고 또 준비해서 그렇게 살살 이제 안에 거는 다 준비가 다 됐으니까 이제 밖에 철수해서 뭐 또 하산할 준비하겠습니다. 이 볼때가 보니까 조금 휘있나. 그래도 볼때가 그래도 부서진 데는 없네요. 볼때 빠진 데는 없고 스킨도 그대로 살아 있습니다. 스킨도 그대로 살아 있고. 와 어제 그 바람이 불었는데도 그래도 어디 째지고 이런 데는 없네요. 야 확실히 돈값을 하는 것 같습니다. 이 텐트가 어제 진짜 비바람에 거의 뭐 태풍 수준이었는데 어제 밤에는 그래도 뭐 이 정도 뭐 잘 버텨줬습니다. 아이고 감사합니다. 어제 밤에 뭐 그래도 아무 일 없이 잘 또 보냈고. 자 이제 철수해서 또 길이 많이 미끄러울 것 같습니다. 지금 내려갈 때 또 안전하게 그렇게 또 하산하도록 하겠습니다. 텐트 철수하겠습니다.
수도 없다 이거. 자 여러분, 텐트 다 걷었습니다. 이제 안전하게 이제 하산만 하면 되는 일만 남았습니다. 자 어저께 여러분, 야 비가 이렇게 오고 우중에 산행할 때는 항상 다시 한번 느낀 거지만, 매번 우중 캠핑할 때 제가 계속 느끼고 있는 거지만은 이 비에 대해서 조금 좀 생각을 좀 해야 된다. 그게 뭐냐면은, 이 비가 배낭 안으로 들어오는 거, 물이 들어오고 또 몸이 젖고 뭐 그런 부분들 다 생각을 좀 하셔야 됩니다. 많이 생각을 해야 됩니다. 그래서 어떻게 이제 대응을 할 것이냐, 준비, 그 준비는 필수적으로 잘 하셔가지고 그렇게 이제 뭐 우중산행 하셔야 될 것 같습니다. 그리고 이 바람 불고 할 때 특히 텐트 설치하는 문제들, 그런 문제들도 있고요. 어쨌든 뭐 어저께 1박 2일 안전하게 또 백패킹 잘 하고 이렇게 또 하산할 것 같습니다. 자, 이제 마지막 주차장까지 도착할 때까지 안전하게 그렇게 하산하도록 하겠습니다, 여러분. 자, 오늘 일출은 보지 못할 것 같습니다. 일출은 보지 못할 것 같고요. 안개가 자욱하게 있는데 저 앞이 이제 아마 잘 안 보일 거예요, 이런 날은. 저는 그런 것들 감안해서 저는 하산 잘 하도록 하겠습니다, 여러분. 자, 캠핑고고. 자, 여러분, 다음 영상으로 여러분들과 함께 하도록 하겠습니다. 시청해 주셔서 감사합니다. 자, 구독, 좋아요 부탁드립니다, 여러분. 감사합니다. 여러분, 지금 현재 이렇습니다. 와. 많이 그렇습니다. 많이 그렇고, 한번 그렇고. 오, 염소. 여러분, 염소도 빠져났어. 가라, 가라, 가라. 가라, 오, 야생이. 소금이. 그리고 올라오니까.
이렇게 안전하게 천천히 이렇게 파손하도록